第二场跑1650。而家见到呢只九号仔咧，就系上次十几名嘅，但系对上一次系边线第五名，叫做香飘万里，又系梁家俊。九号仔赢过嘅马咧就系3478。三四七八，其中咧八号系隔晚大热，八号亦都上次入咗位置嘅，冇啦啊，冇第二，冇第三，就有只十一号仔最叻跑过第四，咁啊三四七八，我估只八号好多人拣啊呢啲啊，即系八号因为连续三次都有钱收，六号连续两次第四长发五倍，连续两次边线 K 威森。六号咧就系未赢过，八号啊上次入咗第三名，咁然后到六号咧就系上次第四，六号仔希威森就排咗个六档。几好啊都啊，连续两次第四啊，跑好一格有位置收。一号轩王宝宝，连续几次都十几名嘅，就十八倍喎，热咗喎，隔晚32倍嗰啲只马。轩王宝宝伟达配呢个蔡明少，排个三档。近绩好嘅咧就系八号，然后到六号，然后到三号，一号仔呢只叫轩王宝宝，连续三次都十几名嘅，应该啲冷门啲嘅，应该第现场嘅时候十几名十几倍。二号咧而家影住呢只就9988咁啊，连续三次都系咁样，咁都有八倍，咁9988。有几只啦，9988全神贯注，十号仔都系9988啦，45倍。如果买得呢只，不如买嗰只系咪？二号仔叫圣益善，点解咁多飞呢？艾都拿，二号本路程亦都唔系好成绩啫。可能是自己团队里面有信心的二号仔，第一咁多飞嘅沈集成马房。三号咧就系上次跑第五，上次由十几名进步到第五名嘅，即系呢只马明显有进步嘅。三号赤马红峰，三号咧就赢个本路程啊！呢只马骑师又系田泰安。田泰安咧就系骑师王二号，二号仔咁咧，骑师王啲赔率系开出嚟嘅喎，喺啲专科啲专家睇咗马嘅经马经之后啊，就开个盘口出嚟嘅喎，即系之后你买几多就你嘅事啊，就唔系话买出嚟嘅嗰个赔率，唔系话落飞啊，唔落飞啊，即系咁啊，唔系咁样嘅。即系话咧，嗰啲开盘嗰啲专家咧，佢睇咗马经之后咧，佢认为呢个田泰安系第二号咁样，潘顿系第一号啫，咁样就系咁样俾人开卖啦。啊，之后咁当然啦，跑咗一场，见到啲成绩好咁啊，继续买落去啦。见到成绩唔好嘅又买第二个啦，即系咁样啊。四号聪明导弹，上次第九，前次十几。四号仔夹晚6.8倍，真系唔知点解嘅。二三四号啲飞咁多嘅，神虎金刚，神虎金刚咧就系五号新马初出，何铭年四档，冷门嚟啦呢只，夹晚24倍。五号新马初出，战绩一片空白。新马初出要有飞先得嘅，
沙田入賽嗰日啊，就有新馬初出贏咗，係有飛嘅。七號極速滿貫連續兩次第八，隔晚18倍，而家17倍，但恰當啦，連續7788啊，8899啊，嗰啲係應該咁嘅賠率嘅。七號而家呢只騎師就係鍾奕禮，檔位就11檔，黎超星馬房，極速滿貫啦，而後面只爆仔叫美麗歡聲。美麗歡聲就應該是這樣的賠率，就是因為他連續三次是兩個第三一個第一嘛，美麗歡聲即是他起碼有成績給你看到嘛。潘頓檔位就10檔，1600米就都有些時間給你去找一下位置都，但是留得太後都是沒有好處的，被人蓋實了。潘頓8號，10號而家見到呢只咧就叫做全神貫注 Thompson 50倍，叫唐咩生啊，叫做 Thompson。一陣間睇翻個馬報先啦，我而家睇緊南華早報嗰沓馬報。10號仔全神貫注呢個9988啊，呢啲隔晚咧就係45倍嘅，佢嘅近跡同呢個聖益線一樣，就同二號一樣，第二號就好多飛嘅，二號仔隔晚都好多飛嘅。12號紅星勇士呢只馬就係冷門啦，連續4次10幾名，無顯東騎。即係無故有飛都係我可能係一個即係一個點子嚟。我中意呢場，我中意8號、11號。即係我中意潘頓同埋呢個艾少禮，睇下有咩主持揀乜嘢啦，睇下。Jenny 要8311，3號嘅赤馬紅峰，隔晚6倍，11號咧就係、是、我都有啊，我都揀呢個艾少禮嘅叫健者。上次第五前次第四，9號就冷門啦。9號係叫做香飄萬里，上次10幾前次第五，佢又係買潘頓，我又買潘頓。即係藍色衫有個 V 嗰啲，就叫神虎金剛，冷門馬嚟嘅。新馬初出啊嘛，而家見到呢只叫健者，11號艾少禮，黃之康要3號、8號，8號都好聚焦啊，唔係揀第一就揀第二喎。睇下南華早報，南華早報都係8號、2號、4號。黄志康就要3號、8號，我咧就要8號、11號。进入今晚嘅第二场，4班嘅1650米，目前嘅热门见到就美丽欢声，咁啊交俾集前啦。红星勇士最后入闸系赤马红峰，全部马匹准备妥当二场赛事。4班1650，第二暫時顯示是8準備。好，你一起步的時候啊，慢咗閘嗰只都例牌噶啦，聰明導彈啊，內欄黃衫嗰只啊。好啦，前面快咁啊，好多隻喎，中間紅衫藍帽咧就赤馬紅峰，藍衫有健者，出邊橙衫又快喎，全神貫注，最出眾嗰只紅星勇士都快啊。
守住个内栏第五，天王宝宝啊，响个外边系美丽欢声啊，后多阵白衫紫色眼罩内栏，大约跟住个第七咧就香飘万里啊，红眼罩第八位咧就神虎金刚啊，后边四只聪明导弹长发响尾三啊，尾二咧就圣益线啦，暂时垫后，粉红帽嗰只咧系极速满贯嚟噶，接近对面直路头啦，前面放嘅马咧就系赤马红峰噶啦，外边咧咁啊整只红星勇士去辣一辣佢，守住内栏第三啊，有天王宝宝啦，第四位咧外边啊全神贯注啊，再见到第五啦，内栏就香飘万里上咗啲，中间第六位蓝衫嗰匹系健者嚟噶，后多层啦，咁啊仲有美丽欢声喺外边啦，埋边黄衫大约尾五到啦就聪明导弹啊，后边四只圣益善，外边尾三黄衫红眼罩神虎金刚啊，垫后一对紫色衫嘅长发啦，粉红帽系极速满贯嚟嘅，好啦，咁啊转紧弯嘅时候啦，前面赤马红峰咧仲系占先嘅，第二位啊有外边嗰只咧就红星勇士嚟噶，内栏第三就天王宝宝啦，中档捽紧第四位有全神贯注啊，喺入边等有香飘万里同埋极速满贯啊，揈出去外边追嘅嘛，有美丽欢声啦，最出仲有圣益善同埋长发啊，最后三百零米啦，前面赤马红峰走甩咗两个马位啦，外边圣益善上紧嚟，中间位置仲有美丽欢声啊，后多层嘅马出边系长发嚟噶，入边上咗少少仲系极速满贯，接近终点赤马红峰到唔到？外边圣益善呢几步扑咗上嚟，相当接近第一名圣益善。外面有没有机会临门将赤马红峰赶过呢？第三美丽欢声，第四名外面极速满贯，以为赤马红峰都到口的时候，圣益善逐步逐步蚕食上来，终点前刚刚将他赶过。第三美丽欢声，二号仔一次第九前次第八，即是艾杜拿很多飞，他这样的赛绩应该十零倍的，对他赢了出来了，爆仔跑第三，那隻十一号呢一路都在同隻爆仔之前，但是一转正直路的时候，爆仔冚冚了他在前面，他就搞到好像包尾过终点咁样。二号、三号、八号都好多人中啊，即系呢啲马系有飞啊嘛，全部单位数字啊嘛。咁啊，呢只就潘顿跑第三嘅，人好紧要嘅，人跑只马去边度就系决定咗只马咩位置噶，即系深蓝色衫咧就系即系艾少礼，后屘就跑翻去后边喎，佢啊越跑越后咁样啊，好啦，粉红色帽仔呢只第三，二号咧就系深色衫。呢只系尾三，二号仔叫长，叫做咩？圣益善啊，叫做啊，喺后边冲上嚟嘅。咁啊，睇翻前边啦，红色三，天王宝宝呢只马冷门马嚟嘅，呢只连续三次十几名嘅。咁然后十二号咧就系连续四次十几名嘅，呢两只马冷门马嚟嘅。咁啊，一号仔天王宝宝仲系带住，咁啊。艾少礼就在这里，十一号在这里，潘顿的粉红色袖这只就叫做美丽欢声，就在那里冲上来了，你看两只马，你不让我，我不让你，大家一上来，潘顿一拍过去，夹了这只艾少礼在后面，然后就二号冲上来了，二号二号仔在这里，深蓝色冲上来追着三号的赤马红峰，最后赢一个码头，五倍隔晚八倍，现场五倍，三号就是隔晚都是六倍赤马红峰。这场其实开些什么？二号就有飞，不知道为什么那么多飞，即是叫有飞。三号、八号就赢过本路程，八号是隔晚大热，即是三号、八号很多人选到的，二号如果看飞都中了应该。